นาทาวงาอย่าชาวเซนนี่ก็จะได้กระทำตัวอย่างเชื่อใจพี่เนี่ยพี่อาดูแลวิจารณ์เสด็จเนี่ยนาทาวสักกูกูเนี่ยสันนวาริลาต้องเสด็จเนี่ยจะได้บริเนี่ยจะเนี่ยตารีได้ในตาจีเดวมิวเจ้าโมยะมิวมาเย็นเอตัตนาเย็นตา สันนิจจังสองเดือนเส้นจะมาพิโลอดีตต่อที่ที่วิ่งแต่งงานเสร็จนี่ช่วยดูอธิมาอธุดมาตะเบงขานาไหนลองดูมือจีบเสียจ้าตอนมิวมาบุลัยยังงี้เสียเราพิจารณ์นี่แต่ว่ามิวได้มีบ้านมีเสียจ้าตัวอุจิช่วย ยิสุอมุทาเลยอุจอมูเดี๋ยวที่เรียกว่าสันติช่วยใจตามมองดูเรื่องโมเสสตมีมาตั้งเส้นโมเสสมีดาวสุรุยอวดาดานะธรรมดานะพิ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 พ
你面对心里的波浪鼓切看比了心态鼓切看比了路大路也面面目内家目那么破家给他撇的你面前内家已经输了哈悠悠奶奶的三年不幸福西瓜欧山奶奶的三年不幸福夏竹公的奶奶的三年不幸福法奶的三年奶奶流水路里谁的奶奶的三年人家都谁他西马人家都读路可能马屁的有你都谁他西的不过的哈修理的都屁股要加麻烦屁股要说不要了三块钱的是你鸡麻辣的一年来干嘛一年这个你可以一年都可以路阿呆外嘛这样的嘛好比我的说了เอริกเอริกาก็ลุไตวัยนี่ฮะเมี้ยญัดเนี่ยမျိုးๆก็มวยพွားลุสิเมี้ยญัดเนี่ยลุตําหมัดจ้ะตะตะลุงหาตูรุหาမျိုးๆก้องดีด้วยจ้ะตะตะลุงอเส้นเนี่ยเนี่ยอูยาสิทาจ้ะดีลุเด้มาอปอลวาอเส้นโกเลวจีอุทาตะลุงดีမျိုးๆก็มวยเองลุเด้หาเมี้ยญัดเนี่ยปกติจะเป็นเช่นนี้จ้ะนี่จ้ะเลยมีอยู่กับมวยพลาเลยปกติสูงเช่นนี้แต่เดิมเอาดันเอาดันจ้าวีนี่จ้ะเลยบอกมาเป็นนี่จ้ะเอริเช่นนี้กูเมื่อสัปดาห์ที่เองกูร้องยากเป็นเช่นปีโรนาเสสะวัดลงฮอดีนาเสสะฮอดีเพื่อนน้องดูรีสุราเอาดันจ่าละฮาเลยมิวเนี่ยไม่ใช่มูมิมิธาเลยมิวเนี่ยไม่ใช่มูฮาเนี่ยใช่เลยสวยกัมมุนาวัดลองฮอดีกัมมุนาฮอดีเปล่าไม่รู้ตัวเย็นลุยันเนี่ยใช่เนี่ยไอ้ลุยันกูพอสองปีละก็ประตูนี่เลยสวยสิ่งนี้ตัวเราไม่ผิดเลยยศอบยากะดอกกันดูนาเรือสมมาเรียกมาสิกูบ่โหบิวปีโรสมมาราพิจิตเดนี้อาพิจิตเชี่ยงใบมาสมมาลุชินสิกูโหบิวสมมาเส้นเนี่ยใบกูสมมาเรียกปีนี้อากูที่กัดทับอยู่สมมาลุชินมีมีเดลลุยมีมีดูเอาดันจาเรลูกูลูกดูฮะเอาดันจาดูลูกลูกเส้นแดงกูตั้มมาเรียกจุลมูเนตสัยดีเ
天下的七股面上边啊，好家闹的，谁他面面人面面的，谁他有娘都行有娘，面面的谁他死的不够干嘛？面面的如果老奶奶，老人家的谁他死的不够？老人家的如果老妈辈了，如果人家没有面貌没有，谁够不好比比了？满身的地钱，谁够不好比比？你说呀，什么？那家伙谁差票谁没？明明的谁你的毛囊里细胞说了，不然嘛也起的不？明年十三年干嘛？明明的谁你的毛囊没把握呢？有时候目的都开目的啊。现在都看的，要到哪里去批驳谁来他批的？他讲，努力应该按啥比咯？你们这谁的多少的股底细拿来比？都是为谁讲那龙王查查铺，就是阿超家马皮带路，不然我当为你你呢？哎，一起收马的收马这个马大家，马家龙路是路线。谁的那你也得老高，老高以后谁敢无双你那批的？你们这谁敢嘛？搞那边个无双马批的？奥丹家的谁的啊？奥丹我们无双的，老高努力干。谁面面你这家的，这单要钱家，都谁的你家你的不够呀？陪你呢嘛，这单我要付不行了。大家讲，你们这谁没有钱呀？阿达他妈把你提了出来，没个拉的呀哈！咪咪哥哥，谁你的我那个傻逼丢便宜？哥哥哥，身边啊，丢了钱没骗的。那么你身边有十厘米的吗？阿达他妈把你的杀死了，一起走没撇的光。大家一起走农路，别忘没水。这车阿江东街别送到来，阿达他妈把你的别断尾，说的是佛母家断来不呢？不是半个了吗？阿达不拿了，阿达他妈把你的哈一起走没秘密过，刚送撇哦，丢边。天天难言说，咪咪咕噜飘了，咪咪谁咕？谁敢说飘变难言？在哪里下？在哪里人出现把撇的？可是咕刚从飘他们，我不买的科技，咱们的生理没有说来不比了，都这鸡巴，我们用的呀，理没有嘛？不地如般地那瓦达说的，天天了不得一马立财经，他不理他我的呀，杜若高呢，宝玉杜若高阿弥西钱，阿达他妈本地的咪咪哥哥刚好丢钱钱呢，不比啥个那不娘他，谁个骨头刚丢钱了说的，他妈的是李牛嘛。不地如般地当瓦达勒毗舍呢，那不离达沃达雅苏拉勒毗舍呢，不为啥个达布尼达勒西的，哎，六千里东亚高里多勒，阿达他妈不离地毗卢西呢，阿公龙毗西嘛，乌巴马的口气，先得有了叫我来拉去。先天为了哈，对我个骨头高木的楼开都撇了，不为啥个那不伢子生的别说没得表，不地里把地那挖大是吧？要说伢也水落牛落的嘛，没法有命嘛个。要说伢没个金牛的也很多的嘛撇，但是那帮文言的撇，不地里把那来别说呢？要说别人呢，也很难啊！人都说的，阿米高呢，那是，
ရှင်ဒီဝတ္တမှာတမ္ပတိ7မျိုး3မျိုးလုံးပြည့်စုံနေတယ်သို့တော့အတ္တတမ္မပဏိတိဆိုတဲ့ဆက်ပြတ်သွားတဲ့အခါအဝိဇ္ဇိထီအောင်ရောက်သွားတာပေါ့နော်အဆိုးတကအဆိုးဆုံးထီအောင်ရောက်ဒါကြောင့်မို့လို့ကိုယ်ကိုကောင်းအပြစ်မှုစိတ်နေသဘောထားကောင်းမှုဟာအရေးကြီးဆုံးဖြစ်တယ်ဆိုတာကိုမိမိတို့ကိုယ်တိုင်စဉ်းဉဏ်သုံးသပ်ကြည့်ကြမှာဖြစ်တယ်ဘလောက်ပဲပฏิရူပမှာပဲနေနေဘလောက်ပဲသူတော်ကောင်းတွေနဲ့ပေါင်းပေါင်းမိမြပင်ကုသိုလ်ကောင်းမှုတွေလုပ်ခဲ့လုပ်ခဲ့အတ္တသမပฏิတိကိုယ်ကိုပြည့်ပြင်ထိမ့်သိမ့်မှုစိတ်ကိုကောင်းအောင်ထားထမှုမရှိဘူးဆိုလို့ရှိရင်ဒုက္ခရောက်သွားနိုင်တယ်ဆိုတာကိုတတိထားမှာဖြစ်တယ်။ဒါကြောင့်ကိုယ်ကိုပြုပြင်မှုဟာသိအရေးကြီးစိတ်ကောင်းနှလုံးကောင်းထား။မြင့်မြတ်တဲ့စိတ်နေစိတ်ထားတွေဆိုတာသူ့ဘာသူ့အလိုလျောက်မြင့်မြတ်လာမှာမဟုတ်ပဲမိမိကိုယ်တိုင်ကမွေးမြူပြီးလေ့ကျင့်ပြီးလို့မြင့်မြတ်တဲ့သဘောထားမျိုးတွေဖြစ်လာအောင်လုပ်ကြ။စိတ်ဆိုတာအကောင်းနဲ့လည်းပေါင်းမယ်အဆိုးနဲ့လည်းပေါင်းအောက်တန်းကြတာနဲ့ပေါင်းတယ်ထက်တန်းကြတာနဲ့လည်းပေါင်းတယ်အဲ့ဒါပဲမြင့်မြတ်တဲ့သဘောတရားတွေနဲ့ပေါင်းမှမြင့်မြတ်တဲ့သဘောတရားဆိုဖြစ်မှာဖြစ်တယ်မြင့်မြတ်တဲ့စိတ်ဆိုတာဖြစ်ဘုရားမြတ်စွာရဲ့ဆုံးမတရားတော်တွေထဲမှာမြင့်မြတ်တယ်ဆိုတဲ့စိတ်နေသဘောထားဟောကြားဆုံးမထားတာ၄မျိုးရှိတယ်ပေါ့အဲ့ဒီ၄မျိုးကမေတ္တာကရုဏာမုဒိတာဥပိ္ပခာဆိုတဲ့ပြမဝိဟာရတရား၄ပါးပြမဝိဟာရဆိုတာမြင့်မြတ်သောစိတ်ထားဖြင့်နေထိုင်ကြောင်းတရား၄ပါးကိုဆိုလိုတယ်တိုးတော့ဘုရားဝဒဝင်သူတော်စိတ်နေဟာပြမဝိဟာရတရား၄ပါးကိုလည်းသိတယ်ပြမစိုးတရား၄ပါးဆိုတာလည်းသိကြတယ်လက်တွေ့ကျင့်သုံးမှုထို့သို့သိပြီးတဲ့နောက်မှာလက်တွေ့ကျင့်သုံးမှုအလံဝေးမနေစေဖို့တတိထားမှာဖြစ်တယ်ပေါ့နော်သိတော့သိတယ်မကျင့်ဘူးဆိုလို့ရှိရင်အလံဝေးกว่าနေမှာဖြစ်တယ်အဲ့ဒီစိတ်နေသဘောထား၄ရဟာမြင့်မြတ်တယ်တဲ့မြင့်မြတ်တယ်ဘာကြောင့်မြင့်မြတ်တာလဲလို့ဆိုလို့ရှင်သူအများနဲ့ဆက်ဆံတဲ့အပေါ်မှာအများပေါ်မှာမမှန်ကန်ကန်ဆက်ဆံတာဖြစ်သောကြောင့်မြင့်မြတ်တယ်လို့အများနဲ့ဆက်ဆံတဲ့အခါမှာမှန်ကန်တဲ့သဘောထားတွေဖြစ်သောကြောင့်မြင့်မြတ်တယ်လို့ပြောတနည်းအားဖြင့်အများနဲ့ဆက်ဆံတဲ့အခါမှာအပြစ်ကင်းတဲ့ဆက်ဆံမှုဖြစ်တော့ကြောင့်မြင့်မြတ်တယ်အပြစ်ကင်းတယ်လို့သူဆိုတယ်။ဒါကြောင့်မို့ဗြဟ္မာဆိုတဲ့အဓိပ္ပာယ်ကမြင့်မြတ်တော်လို့အဲ့ဒီမြင့်မြတ်တော်စိတ်နေသဘောထားဆိုတာနမတိကမေတ္တာဆိုတာဟိတုပဟာရဘသူနဲ့ပဲဆက်ဆံဆက်ဆံဘသူနဲ့ပဲစုံစည်းစုံစည်းတဏ္ဍလောကမှာရှိသည်မြသရဝအာလုံးရဲ့အကျိုးစီးပွားကိုလိုလားတဲ့စိတ်ဓာတ်ဟာမြင့်မြတ်တဲ့စိတ်ဓာတ်ပဲအာလုံးရဲ့အကျိုးစီးပွားကိုလိုလားတဲ့စိတ်နေသဘောဓာတ်ဟိတံကာရလက္ခဏာကျိုးစီးပွားကိုလိုလားတယ်ဆိုတာပါလေလို့ဆိုချမ်းသာဒုက္ခရာချောင်းတရားအခြေနေကောင်းတွေကိုမျှော်လင့်ပြီးခြေနေကောင်းတွေဖြစ်ပေါ်စေချင်တာကိုဟိတလို့ခေါ်တယ်ဒီနေရာမှာဟိတနဲ့ဒုက္ခကွဲကွဲပြားပြားသိဖို့လိုတယ်မြတ်စွာဘုရားဟောတဲ့တရားတော်တွေထဲမှာမြတ်စွာဘုရားလောကမှာပွင့်လာတာဘဟုစနဟိတာယဘဟုစနဒုက္ခယတရဝအများအကျိုးစီးပွားအတွက်တရဝအများချမ်းသာဖို့ယသော်ပြပွင့်လာတယ်ဆို
หิตาเนี่ยทุกข์ทุกข์ดั่งนั้นสมดุหิตาสุระเจ้าเดียทุกข์สุระทุเจ้าเดียจอมสบลาเดจูฉันนะเจ้าไม่ชีเวนเนี่ยจูสมยานะเราหิตาสุระจูสีมาลุยามาลุพยานิสิโดเลจูเดียกูพยอดมาบุเขาอยู่ชั้นอะไรกูพัศสีสีทัดเดเจ้าเดียลุที่รู้น่าเลยอ่ะสรุปแล้วก็ชินีเขาคนที่เชื่อหัวเปียวชินีเขาเนี่ยอุบามะสายโยยลุเดินสุเรปุกุริยามีเขาเนี่ยมูลิบดาเขาเนี่ยยีเขาเนี่ยถ้าสายโยยลุฟุชินีเขาลุคนไอ้ชินีเขาไม่ใช่เว้ยเนี่ยตีนันพุ่มชูจินสมพิจารณาเนี่ยอายาวเวลุเดปุกุริสุลุเชนเลยยาวเยวเวดาเก้าเนี่ยปุ่นแลนเนี่ยอ๋อเอ้าเชนีเก้าหนูขอเอ้าเชนีเก้ามองมามีบีรมาฉันอาจจะวัดลามุสิวาสัตว์ดูเดลามุกจงยาสินาเดฉันอาจก็มาตุขาดูขอละยาสับยาปุ่นแลนลุเชนีเก้าหนูสระบาเลยกูดูอากูดูกวยกวยพยาพยาตีเร่ลูกเดินนั่นเนี่ยมาลูกเดินนั่นกวยกวยพยาพยาตีเร่เอริลูตีสิกลาเชียฮะเชนีเขาหนักขึ้นมาตีเร่ข้ามาลูกเดินนั่นเนี่ยมาลูกเดินนั่นกูมาตีวูสุยมาลูกเดินนั่นกูลูกเดินเนี่ยลูกเทนเนี่ยลูกเดินนั่นจำลูกเดินมูลูเทนเนี่ยเทมีรอลวยมาสอบจุลโลกโอ้สูจูรียาถ้าจำว่าเชนีเขาสุระกูต้องเอาตัวตีเจ้าหาเชนีเขาอามันเดียวกูตีเจ้าหาเชนีเขายาสาวยาป่วยอะไรขามาบาลูเดนเนี่ยบาลูเดนมูสุนะกูไปเจอแบบนี้อ่ะผมว่าเย่ตายาวเวสุนะกูเลยตีเลยผมว่าเย่สิบเย่ยิงวิบเวสุนะเลยตีเอริบอกว่ากันทั้งยาวเชียงทั้งยาวจังเดียห์สุราอุลิบติอัตตาระสุเรจินัสยาอาลีนวะสุเรสิบเยนิงวิบเวยาเนตระนาสุเรทัพปยาสาวยาป่วนอะไรขามาคุยคุยยาญาติสิกุญญาคุยคุยยาญาติสิลาเจห์เชนีเขาไหมเอริเชนีเขาบอกมีบีรอลุลุลุยาลาเรยาลาจารอทุกขาคิดตุขะลูกคนยาสับยากระดรวารีมาเรสุราโกะองค์พระเนี่ยมาทำหอบุเนาะยาสับยากูปุระบดาวินิโกเวนิจาระบาจิเวชเนโกเวราเนอมันเดียกูตีเอาแล้วยมพิจตาสมารุบูดัลลุยาสับยาทั้งอมันเดียริตีบุเดพยาโกเวสิกาธาภิทยาสาวยาโกเวลุสีบวัดเจธาทินุหามิวยอเลนามหอบุเนาะยาสาวยาป่วนลาดีเกจังอากาวเนสูเจ้าเนจูเขชาดัดลาดาฮาจิมาเรฮิตาเป็นผิดแล้วก็ลูริฮะมาดีเจฮะอารมณ์สูงว่ามาดีเจเนาะมามาอยู่ในนี้ผิดเลยถ้าจะฮิตาสุระเชนีเขายาสับยาคูเรงะตรวารีกูเกตินีสุเรนิยมะฮิติปวุตินีนะอาหิดาสะนิวุตินีนะตัดดังนังพยังเฮนเดติตรวารีกูเกติบุงเกตินีกะตรวารียะตันมะอเชนีกองนีกูพิปโปสีเจนอเชนีสุริกูพิปโปสีระเดอจาวดิยาริมะช่องช้าสิเจนสุดเลยที่ลงงานนักคุณเนี่ยตัววารีโอเกตเออเราเช่นเช่นนี้ไปมีบารีเสียดมารีก็กูด่าดมีกูบาปย่อเลยถ้ามันลงเนี่ยถ้าลงถ้าไปย่อละหมดละเจนโชว์อะไรไม่เจนไม่ถ้ามันลงเนี่ยถ้าลงถ้ามันลงเนี่ยสุดละสู้จูบเช่นไหนเนี่ยอย่าถ้ามันลงเนี่ยดาลูสุราก้องยูชนะวิญญาณเนี่ยเนี่ยลูกหลานยาสาวยาหลานยาวนานเลยที่นักคู่เวฮิตาเนี่ยอาฮิตา
ောင်းကျိုးကိုဖြစ်ပေါ်စေတဲ့အရာတွေကဟိတဆိုးကျိုးကိုဖြစ်ပေါ်စေတဲ့အရာတွေကအဟိတဟိတကိုလမ်းညွှန်ပြပြီးအဟိတမှရှောင်ရှားစေခြင်းပဲမြတ်စွာဘုရားတရားတွေကိုကဲတင်တာအဲ့ဒီနဲ့မြတ်စွာဘုရားကဒုက္ခကိုတိုက်ရိုက်ပေးတာမဟုတ်ဘူးလို့တို့ဆိုလို့ရတယ်နော်ဘောဟုဇနာဟိတယဘူဇနာဒုက္ခယသရဝရိရဲ့အကျိုးစီးပွားကိုဆောင်ရွက်တဲ့အခါမှာဟိတကိုဖြစ်အောင်လုပ်ပေးတာ။ဒါရှင်းရှင်းလေးစဉ်းစားကြည့်မိဘတွေဟာကိုသားသမီးကိုချစ်ကြပစ္စည်းဥစ္စာနဲ့တတ်နိုင်တယ်။သားသမီးကိုချစ်တော့သားသမီးပင်မမှလည်းဆိုးတယ်။သို့တော့သားသမီးပညာတတ်ကြီးဖြစ်စေခြင်းနဲ့ပညာတတ်ကြီးဖြစ်စေခြင်းလို့မိဘတွေကလုတ်ပေးနိုင်တဲ့အတိုင်းတန်ကဘာလဲငွေချေးတနအသုံးချပြီးကြောင်းကောင်းကောင်းထားပေးမယ်ဆရာကောင်းထံအပ်ပေးမယ်ဒါပဲလုတ်ပေးနိုင်တယ်နော်ပညာတတ်ကြီးဖြစ်အောင်မိဘလုတ်ပေးနိုင်မှုအချိန်နေတစ်ခုပဲဖန်တီးပေးလို့ရတယ်လို့သူဆိုလို့တယ်ပေါ့ကိုတန်းသမီးကိုတတိဖြစ်စေခြင်းနဲ့ဆိုရင်လည်းအချိန်နေတစ်ခုပဲဖန်တီးပေးလို့ရမယ်ခြေနေတစ်ခုပဲဖန်နေပြီ။ငွေကြေးတနာထောက်ပံ့မယ်။နော်။ဒါပဲဖန်နေလို့ရတယ်။သူကိုယ်တိုင်ကြိုးစားမှဒုက္ခဆိုရမှာဖြစ်တယ်နော်။ရသော်ဘုရားကလည်းဒီတိုင်းပဲတရားဝါးတွေကိုကဲတင်နေဆိုတာဟိတဆိုတဲ့ကုသိုလ်တရားတွေဖြစ်အောင်လမ်းညွှန်ပြပြီးတော့အဟိတဆိုတဲ့အကုသိုလ်တရားတွေကရှောင်ရှားစေခြင်းဖြင့်တရားဝါးတွေကိုကဲတင်။ဟိတနဲ့ဒုက္ခအချိန်လေးကောင်းရှိမှဒုက္ခဆိုရဲချမ်းသာလာတယ်အဲ့ဒါကြောင့်စာပေကျမ်းကမှဘယ်လိုဆိုတော့ဒုက္ခကာရဏဟိတဒုက္ခရခြင်း၏အကြောင်းသည်ဟိတတတဖလံဒုက္ခအဲ့ဒီဟိတရဲ့အကျိုးတရားကဒုက္ခလို့ဟိတနဲ့ဒုက္ခကိုကိုယ်ကိုယ်ပြပြဖွဲ့ပြအကြောင်းတရားကိုဖန်တီးပေးခြင်းဖြစ်တာလေအကျိုးရနိုင်တာဖြစ်တယ်။ဒါကြောင့်မို့လူတွေဟာစိတ်ကောင်းနှလုံးကောင်းထားခြင်းဆိုတာဟာအကြောင်းတရားတစ်ခုမျှပဲဖြစ်တယ်။စိတ်ကောင်းနှလုံးကောင်းထားခြင်းကြောင့်မြင့်မြတ်သောစိတ်ထားကြောင့်ထိုမြင့်မြတ်တဲ့စိတ်ထားကြောင့်ဖြစ်ပေါ်လာမဲ့အကျိုးတရားတွေကဒုက္ခမြင့်မြတ်တဲ့စိတ်၏သဘောထားတွေကဟိတအာလို့သူတို့ခွဲခြားမှတ်သားမှာဖြစ်တယ်အဲ့တော့မြင့်မြတ်တဲ့စိတ်ဓာတ်မရှိဘဲနဲ့ဒုက္ခဆိုမရနိုင်ဘူး။ခိုင်မာတဲ့ဒုက္ခမျိုးမရနိုင်ဘူး။အေးဒါကြောင့်မို့ဘုန်းကြီးတို့တွေမြင့်မြတ်တဲ့စိတ်နဲ့သဘောထားတွေထားပြီးဆိုရင်အလုံးပေါ်မှာဒုက္ခကိုပေးလို့မရတော့ဘာပေးရအောင်ဟိတာဆိုပေးရအောင်။အချင်းတွေကောင်းတွေရရှိကြပါစေ။အလုံးအဆင်ပြေကြပါစေ။ဒါဟိတုပကာရလက္ခဏာမေတ္တာမေတ္တာဆိုတာသရဝတိပေါ်မှာအကျိုးစီးပွားကိုဖြစ်စေခြင်းနဲ့ဆံကအဲ့ဒီဟာမောမြတ်တဲ့စိတ်၏သဘောတာလို့သူတို့ပြောတာเนาะမေတ္တာဆိုတာမေတ္တာဘုကိုရွတ်နေရမဲ့အနေထားမျိုးမဟုတ်ဘူးမိမိစိတ်ဓာတ်ကိုကအများခေါင်းစားစေခြင်းနဲ့စိတ်ဓာတ်ဖြစ်နေဖို့လိုအပ်တယ်။ဘာကြောင့်လို့ဆိုရင်မေတ္တာဖို့ဆိုတာရတာရွတ်ကြတယ်လေတခါတည်းချက်။ရတာရွတ်ပြီးအိဋ္ဌိပေတောင်းမစင်းနိုင်အလေးနဲ့သိချင်မှသိမှာပေါ့။ဒါကြောင့်မို့မေတ္တာရဲ့သဘောတရားဟာအမုန်းခင်းစင်ရမယ်။ကိုယ့်ရဲ့ရင်ထဲနှလုံးထဲမှာတစ်ဖက်သားပေါ်မှာခြေနဲ့တာမခြေမနှက်ဖြစ်နေတာမရှိဘူး။မုန်းနေတာမရှိဘူးပျက်စီးစေလိုတဲ့စိတ်တွေမရှိဘူးအလုံးအစဉ်ပြေစေခြင်းနဲ့စိတ်ဓာတ်တွေမွေးတာဟာဒါမေတ္တာလို့ခေါ်တယ်ဒါမြင့်မြတ်သောစိတ်နေသဘောတာပဲအဲ့ဒီမြင့်မြတ်သောစိတ်နေသဘောတာမေတ္တာကိုအခိုင်အမာထားလိုက်ပြီးဆိုလို့ရှိရင်အများနဲ့ပတ်သက်လာတဲ့အခါမှာကိုယ်မေတ္တာထားသလိုဖြစ်မလာတဲ့ပုဂ္ဂိုလ်ရှိတယ်ဖြစ်လာတဲ့ပုဂ္ဂိုလ်ရှိတယ်ကိုယ်ကလုတ်ပေးနိုင်တာတော့မဟုတ်ဘူးအကုန်လုံးဒီလူတယောက်ကြီးပွားတုတ်တဲ့စေခြင်းနဲ့မေတ္တာထားတယ်သို့တော့
ูฮากูไม่ได้ท้าเดือดลูกพี่มาลาเวเนี่ยเสียรู้กันเนี่ยจังหวะเนี่ยไอ้ริปุกุมิโอบอกจาภาพเชลตู้เย่เท้าข้าวมาช่วยเย่มันนี่สิที่เสียรู้กันลุสิเช่นเนี่ยสิ่งนี้ตัวเราจะคุยทับบ่ละคนนั้นก็จูสิว่าโอ้ลูลาเนี่ยสิ่งกันไม่ได้สิ่งที่มาพิบอลาระก็ไม่ได้เช่นเดียวกันยังตัวเรื่องปกุบมาจังทุกแค่แค่เรื่องนี้ลมยกตัวสิจนะตัวเองเดียวกันก็คุ้มเส้นสาบีรู้ไอ้เดียวกันยังยังรู้สิจนะกรุณาสู้ไม่ได้เสียงกรุณาพิบอยาเลยลุงยิ่งแค่ลาโรรามฮอดอกถ้าไม่ได้ก็ใครมาที่สาวจ้าน่ารักอ่ะกูก็ไม่ได้ท้าเลยปกติดูเดียวกันไม่ได้ท้าเลยปกติอ่ะเอาเงินชิบวาลาวิสุยกูไม่ได้ท้าได้พิลุวันตาจิมิมัวพิลุแต่ไม่ได้ใครมาลุชิมูริดาพิบุเลยมันแค่ยังน้องแกวิ่งกูไม่ได้ก็ไม่ใครมาบูสุยบาปเชลามีเชลสีสุยไอ้ดาบเชลามีเอราจารออมงเนี่ยตั้วเพลละเปกูเรตามนาลูสวาဖြစ်ล่ะมิตรเจ้ากูอ่ะชีพว่าตุเตเสียจริงเนี่ยกูตุเตเสียจริงในไอ้ตัวอ่ะชีพว่าตุเตตัวอะไรสุวันตาไหนอ่ะแม้ลูสุเอริวันตาไหนมูหามังกันเนลั้นจองมังกันเนสิริตัวล่ะเวเอระลูวันตาไหนเนี่ยก็มุริตาอุปิขาสุราจังชิชิมงจินจังชิชิมงเงงูจอมปิวบิโรตระวาดูเดียวเยอจูสีวากูลูลาเรสไซทะเปียเปียมุมิชิอาญามญาตาดาตรีโตสินเจดัตเตสินเจดเตสินิตวรังอุปิขาอะยะแท้มาเปียวนี่จาเดไม่ได้รู้ไม่ขอไม่เบี้ยวเลยอุปยขาไม่หอบฟูน้องไม่ได้รู้เช่นดูเรียบเบี้ยวเลยเด้ออุปยขาชุดอุปยขาท่าไรเสียงไม่เบี้ยวดีรู้พิจารณาสวยเทพเบี้ยวเด้ออุปยขาสวยเทพเบี้ยวอะไรเบี้ยวหอบชิ้นเช่นยาวเลยส่วนยาวไม่ตัวหูมองดีเช่นยาวเลยส่วนไม่ยาวตัวหูชิ้นเช่นเลยไม่บาหูมองเย็นเลยไม่บาหูญาติได้ไส้นี่ตบอราลูกที่รู้สโลเลยพอตีญิงตีมัดเดตบอเดียอังกฤษลูกอีควานิมิตี้ลูกขอเลยตีมัดเดตบอเดียอูสโลเลยพอเนาะเอริอุปิขาอยู่หารอไส้นี่ตบอราเนมาปูพี่รอเมี้ยญาติเดลูกที่รู้บอกเออหลุไดหลุไดหาเมี้ยญาติเดไส้ท้าฤกูท้าไหนเมย์สโลရှင်มีเมียได้สิทธาโกจ้องปิ๊บิ๊ดไอ้นี่ปกก็มีเมียได้ปกก็ผิดตัวสิทธามีเมียได้ด้วยจ้องมีเมียได้ปกก็ว่ายောက်ตัวไอ้นี่หลูณีธรรมอยู่ยောက်อ๋อชิ้นส่งญาญามาผิดเออไอ้หลูชิ้นส่งไหนมามีเมียต้องสิทธิ์ตัวราดิตัวอะไรอารมณ์บ่มาใครมาท้าไหนบีก็ยังเนี่ยมายิ่งแม่เด็ดยารีเก่งบีหรอยิ่งแม่ดูบัวกูยาวจามาพิษเอร่าท้าไหนบุเอ็มดามาเยจีเลยไอ้รอมิตรใจตัวบอดีอะไรกูลีลาจี้อ่ะมิตรสุราฮาเลียอารมณ์เลยดีเนี่ยจ้าเลยบ่มิตรอาจารย์เนี่ยก็ดีเนี่ยจ้ามิตรากูลีลาตรงแต่เด็กขามามิตราเย่ตื่นเปลี่ยนเล็กน่ะตีอ่ะมิตราเย่ส่งเย่เด็กกิสาวตีบุลุยเช่นนั้นนั่นเนี่ยมามิตราเย่ปุ่งเย่กูเลยอธิญญาเนี่ยมาบอกละเรื่องมิตราเย่ปุ่งเย่กูเลยตีอ่ะเอริมิตราเดียห์กูเย่เนี่ยมาบรรลุพิเศษองโลอาเมสุราอุลตีอ่ะมาพิเศษบ่ไอ้เนาะมิตรเตยาสุราหาตุ้ยเ
ตัวมีนักหนาชุดออกมาจีเนสุรุษย์ฮิตาการะปวดีนักหนาเดี๋ยวไปตามกูจีปวัดตัวเด็กสิเจเน่เช่นนี้เขาหนีเนี่ยพี่สงสิเจเน่สุเรทบอดทบาวาลักหนาฮะไม่ได้ยังลักหนาไปไปดูไปพี่ดูเด็ดหาจีจินเนี่ยชนะหาจีจินเนี่ยเช่นเดียวกันยอดทำจีจินอารมณ์หาเส้นพิเศษจินเนี่ยจีบวัดดูเด็ดจีจินเนี่ยสุดเลยอันนี้ทำอยู่สิ่งที่มาพิบูไปดูไปพี่ก้าวซ้ายจีจินเนี่ยปีนี้เต็มเลยจ้าเลยกลิ่นปีนี้ได้จีจินเนี่ยสีบ้าอุษาชงเอเรกลิ่นสีบ้าอุษาเนี่ยพิเศษจีจินมาจำมามาอุ้งส่วนจำมาเสียจริงเลยมาพี่ส่งอุ้งส่วนพี่ส่งเสียจริงเสียเท่ามาลูกอาเชกูพี่บีตุยเปียงส่วนเนี่ยมีนะเส้นพี่นี่รักกูมีจริงเนี่ยตัวเดียห์ไม่ได้ไปหรอกทุกส่วนเนาะเอริไม่ได้ละเอริลูกไม่ได้สิลาลูกสิกูจะไหนเนี่ยไปกันตู้เย่ส่งเย่หมู่กิสาฮิตุปะตังหาระรัตตาฮิตะอุปะตังหาระเช่นนี้ก็พันนิปิไม่ได้สิเลยกรณีเดียวช่วยในเรื่องพิซีปีเลยดีนะอันนี้เรื่องสุรุษย์ดีดีชาจันยันยันทาระเต็นจ้าปีเลยพิซิโอซาช่วยงานนี่เลยส่วนนี้พี่สิบีเลยสิอางานนี่เลยส่วนนี้สิอาพี่บีทราบไหมเนี่ยรู้อะไรเช่นนี้รู้สองปีละเล็กที่พอสองปีจึงเกิดสาเหตุสิถ้าเนี่ยก็จูซีว่ารู้ละเลยเล็กที่เนี่ยเลยจูซีว่าพี่อาพี่เจ้าลูกโน้อาพี่เบี้ยวปีเลยกูรีเลยอาพี่รู้สองปีเลยแต่ไม่ได้ยังสอนมุกเกิดสาเหตุดาวิมิตรายปุ่งยิ่งกูพลุมีอารมณ์รู้สอบมิตรายปุ่งยิ่งกันอาคาดวินัยปิสุปทานามิตรายปุ่งยิ่งกันพลุเทนอารมณ์ส่วนอมุขินเส้นเด็ดปุ่งยิ่งไปเราจะแก่มิตรายชีวิตส่วนจีไรก็ยิ่งจะมุ่งนิดเดียวดิลูกบ่มาตุจิวาระกูไม่ใช่เจมุลามีสิ่งใดมาทรมกันนั้นเช่นนี้ได้ละประตูพี่มีมาจีบูประตูบ่พี่สามมาจีบูสวารีมาชีเป็นอาลุงพ่อมาประตูไปด้วยไหลด้วยไหลเช่นนั้นนั่นลงเนี่ยก็มองได้ยากพี่ไปเรามามาชีบูมองขึ้นเส้นนี้เลยนี่ทารีอุด้วยมีอะไรทำไม่ได้ปุ่งยิ่งเพลที่รู้ที่ยังพิสุบัตนาสุราอดีตเนี่ยมาปอล่าเลยปุ่งยิ่งอาการดวินัยอะมองนี่กินเส้นเลยพอรู้ด้วยด้วยตู้ปอมมองเนี่ยสวามิชิตอะไรลูกมองกินเส้นเนี่ยปุ่งยิ่งดีบอลาราดามิดาเลยดาวิที่มิดาเดียวพอรู้ดีสาวยามเลยดูเดียวปอมดีสาวเช่นเนี่ยอารมณ์ปอมดีสาวเช่นเนี่ยเอรุตีสาวเมื่อสิบลูตีสาวเลยดูดูเดียวเองจูซีว่าลูลาเดไม่ได้ใส่พี่โพสุระเลยคูดาเราไม่หกูเช่นนี้มาพิวบุลูเด็กบ่เนาะพิวเรขามาลูสุระก้าวเนสุยโยนีละกูบอกเลยสู้เจนสู้เมย์กูบอกเลยก้าวเนสุยก้าวอาการอะไรสิแม่สูอะไรสิแม่ย้อนเองเอลูย้อนอีแต่เด็ดวอเดียสิกาดูสิไม่ดับไปลูกเบี้ยวเบี้ยวเลยดูเดียวบอกมาไม่ดับเบี้ยวเช่นนี้ส่วนไปลูกเบี้ยวอ่ะเนี่ยส่วนมันนับบ้าบ่าวทัศน์พระธานากูไม่ดับเบี้ยวไม่ปกติรู้ไหมปกติธรรมชาติมันชีวิตเนี่ยอารมณ์บ่มาไม่ได้ผิวไม่สุรุษิเข้าใจ
ขาเนี่ยมาบอกเราไหมเพื่อนของเราลูซูไหมเพื่อนของเรามาเข้ามูเพื่อนของเราลูไม่เพื่อนเนี่ยส่วนเขาเนี่ยมาสูรีเลยบอกเรามาไหมเขาเนี่ยเลยบอกเราเนาะเขาเนี่ยมาเลยเพื่อนลูดีฮะเพื่อนลูเรามานาจีเดเพื่อนลูเรามาอุทารีเพื่อนลูเราง่าบอกชอบยองเบียวระเดสูรารีเลยคนเนี่ยบางคนจะมาที่ตัวบูรารีบอกมาตัวบีโรชุมยันนิทัดเด็กคนเนาะสุริยะเขาเนี่ยมาปล่าเด็ดเอลูปล่าลูซี่เนี่ยสุริยุพชาวเขาเนี่ยก็เคลียร์ชาบีโรไม่ได้บ้าบ้าลูได้ลูได้หาโซจิไม่ใช่บ้าบูเขาเลี้ยงชาไรบ้าลูที่เราสรุปเสียงเนี่ยก็มองสิกุพชาวผู้สุดาเส้นเนี่ยพชาวผู้ลูเลยบ่อากาศดับปฏิวินิยาตุดันมาก็ยังเนี่ยก็มุ่งเฉพาะผู้เฉพาะนี้กูยศพยาหดาสิไม่ใช่มั้ยตู้โจซีว่าลูลาเรศกูมวยไรบ้าไอ้มวยลูกไม่ยาบุ้มตู้เล่าถารารีตรียาบีรมวยลูกไม่ยาตู้กองซาสิจันเนศกูรู้มาลูลูกไม่ยาบุ้มส่วนอินบาลูกรุณาทาไลบาลูซูรากะกรุณาสุราอปอซีกะจีอาเมตตาจารอธันดูจีอาဖြစ်တယ်อปอซีกะจีเองดูก็ลွယ်တယ်လေအတနာဆရာပဲဆိုရင်တော့သူอ่ะอปอซีกะจีလိုက်တဲ့သဘောပဲเนาะအသူอ่ะဆင်မပြေဖြစ်နေတယ်တနာဆရာပုဂ္ဂိုလ်တယောက်ပဲလို့ဒီกรุณาทาไลบาတဲ့အကျဉ်းတရားทาไลบาเราไอ้ที่เจนนาเดียท้าลูกดองมาเปลี่ยวฟูสุลุชินมาลูกอ่ะมันอุปิขาท้าไล่บ้าเลยตู้เย็นลูกเย็นดีกูแท้บีโรมาเส้นซานเนี่ยตัวอันเดียวนี่เนี่ยท้าไล่ชิชิโมยิงเกี่ยวนี่แหละไอ้เรื่องไม่เปลี่ยวฟูสุลุชินไอ้ตู้เลยตู้กันเนี่ยตู้งาเลยงากันเนี่ยตู้กูชิมงนี่ลูกบาจูชิมาโรงสุดเลยกรรมตกะตะเส้นซาไล่ป่าไอ้หลุลงรู้สิอมงใสหะเปี่ยวตัวไอ้หลุตองไม่เปี่ยวฟูสื่อเนาะเมถาไล่ดอเด้ตู้ไม่เส้นซาเนาะตรุสุรุเด้อากาตะผ่องนี่อ่ะเมถาไล่ขาวเนี่ยกูไม่แท้เนาะตริยะเนาะมงเนี่ยใสก็ปอละออกมาอะไรจังเมถาไล่ตรุสุรุอธิกากะก้องแควกูชาเมตตาโกปွားဆိုပြီးလူတယောက်ရဲ့ကောင်းတဲ့အနေထားလေးကိုကြည့်ပြီးတော့မေတ္တာကိုပြိုးအောင်မှာဖြစ်တယ်။ပြိုးလာလို့အရှင်ရလာလို့ရှင်မေတ္တာခိုင်မာလာမှာဖြစ်တယ်။ဟုတ်ပြီကိုမေတ္တာတကယ်ကိုတန့်စင်တဲ့မေတ္တာဟုတ်ကဲ့လား။တခါတည်းကမေတ္တာရောင်ရောင်ဆောင်ပြီးတော့မဟုတ်တာကဝင်လာတတ်သေးတယ်။ဒါကြောင့်မို့တန့်စင်တဲ့မေတ္တာဖြစ်ဖို့ဘာလို့อ่ะလဲကိုမေတ္တာတန့်စင်သလားဆိုလို့ရှိရင်အမုန်းကင်းသွားပြီဆိုရင်ဒါတန့်စင်တဲ့မေတ္တာလို့ခေါ်เนาะအမုန်းတရားလုံးဝပျောက်သွားပြီဆိုရင်တန့်စင်တဲ့မေတ္တာလို့အမုန်းကင်းစင်ယုံမြမကဘူးချစ်စိတ်ဝင်လာပြီဆိုရင်တော့ပြတ်သွားပြန်ရောအဲ့ဒီမေတ္တာတဏှာရာဂဖဲ့ရောက်သွားအဲ့တော့မေတ္တာမှာအနှောင့်အယှက်နှစ်ခုရှိတယ်အနိကအနှောင့်အယှက်နဲ့အဝေးအနှောင့်အယှက်အနိကအနှောင့်အယှက်ကမေတ္တာနဲ့သဘာဝချင်းစင်တူတဲ့ราคะချစ်ခင်မှုราคะကမေတ္တာရောင်ရောင်နဲ့သူဒါကြောင့်မလို့အရာထဲမှာတွေ့တော့တော့သူ့ဘောမှာမေတ္တာရှိတယ်ငါဘောမေတ္တာရှိတယ်ပြောနေကြတယ်အဲ့ဒါဒီမေတ္တာပြောတာမဟုတ်ဘူးเนาะမေတ္တာရှိတယ်နဲ့အရာထဲမှာပြောနေကြတယ်မေတ္တာမျှကြတယ်လို့ပါလို့ပြောကြတာဒီမေတ္တာမဟုတ်ဘူးအဲ့ဒါအလွယ်သုံးစားလုပ်နေတာဖြစ်တယ်တကယ်ကတော့တဏှာရာဂစိတ်သာဖြစ်တယ်တဏှာရာဂဆိုတဲ့သဘောတရားဟာကိုယ့်အတွက်ကြည့်တာကိုယ့်အတွက်ကြည့်တယ်ဆိုတာဘယ်လိုတော့ဆိုတာလူတွေဟာတယောက်နဲ့တယောက်ချစ်တယ်ဆိုတာဟာချစ်ကြတယ်ခင်ကြတယ်ဆိုတာသူ့ကိုမြင်နေရရင်သူ့အတန်ကြားနေရရင်စိတ်ချမ်းသာတယ်အဲ့ဒီချမ်းသာတာကိုလိုချင်တာပဲအမှားလို့
ตัวกูเอรินุฉันน่ะอ๋อลงมาไปไหนมูตะบูบูได้รู้เส้นเนี่ยอ๋อลงรู้สิงกว่าจะเปลี่ยนเอาไอ้จ้ะเนาะกูเส้นเนี่ยอ๋อลงกว่าจะเปลี่ยนเออมิตรอเสจจ้ะแล้วเออหลุบ่ฮู้มิตรอเสอ่ะอมงค์เกินสิหมู่ล่ะဖြစ်ไปบ่อมงค์เกินสิน้อยมิตรผิดน้อยพี่ตะนาเนี่ยชะสิทธิ์ဝင်ล่ะพี่ส่วนมิตรผิดต่อจ้ะนี่ ตัวเอ้าเมตตาเพชรเตลูกไม่ได้จ๋าอูดูเมตตาเพชรสีตัวเช่นเพชรแล้วจังหวะเมตตากูติติมั่นๆทิ้งๆซ้อมๆไปปွားมาโพสว่าคะเยเนลูกทุกข์เยอะเมตตาสิเมตตามันโกตัณณมาเพชรอ๋อจูษาพยาบาทอุปัตตโมตัมปัตติ อมงสิทธิ์ดิไม่จินัดได้สิทธิ์ดิทุกปอมาบลูตุ้ยตุ้ยไม่พอรอผู้ส่วนก็ยังไม่ได้อ่อนเย็นตัวตลอดทุกปอมาตรัสได้สิทธิ์ผิดตัวไปส่วนเนาะมิตรผิดผ่านนี่ที่เราสรุปเลยเนาะตนารากะดิมิตรเยอนิกะยันตุอนิกะอนาวเสียผิดไปโธตะก็อเวยันตุอเวอนาวเสียผิดเลยเออมิตรกูกาวยผู้อย่างด้วย แต่นายังอะไรก็อย่างไม่ทว่าได้ยังอะไรก็อย่างไม่ทีนี้คือลงยงใส่ใจมาคุณนั่นมาเมตตาสักคำมาพิจารณาเอริเมตตาตัวเดียวกูน้าเลวีสุรุษย์เนาะกรุณาเชนิริคุกูเรนิจฉาตัววิสุรุษย์ตัวมูยัตนาชีนิเร แค่แค่รีเจ้าหนี้เลยส่วนไอ้รีแค่แค่รีก็นี่ลมยาวสี่ชิ้นเนี่ยตบอดีอะแค่แค่รีกูไม่ชูใจไม่ชี้ยัดเดตบอดีอะฮะครูน่ารู้ข้อเลยไม่ชูใจนี่ตัวเจ้าไอ้รีแค่แค่รีเจ้าตัวอ๋อชูซาบีรูเพชรซาบีรูฮะครูน่าเย่เลวยาเพชรเด กรุณาเย่เกษาเป็นเช่นเดียวกันนอกจากกรุณาเกณฑ์ตัวเรกรุณาเย่ปุ่งยิ่งอธิญญาณเนี่ยมาบลูกรุณาเย่ปุ่งยิ่งกูช่วยอะไรส่วนนี้ดูที่เอากูทุกข์ยาวอ่อนลดเช่นเดียวสิไม่ใช่ทุกข์ยาวอ่อนมันลดคนนั้นเราอ่ะมองอ่ะคุณอ่ะทุกข์ยาวลด ดูดิสุรากะมองมีส่วนทุกข์ยาวเลยลุกเช่นนั้นเลยทุกข์ยาวลุกเช่นอันนี้ต้องชีวิตเส้นยาวนั่นลงมาเพื่อโซเทียนนี่ดาวดวงยาวดวงดวงอะไรเนี่ยดูสักสิบตัวเนี่ยต่อมาเอริลูอ่ะช่วงนี้มาเช่นนี้สิบอยู่ไม่ใช่สิกรุณาเย่มีอะไรปุ่งยิ่งกับประตูกูมา ทุกข์ขับไปลุเรศิมชีเจ้าครูน่าจะปุ่งยิ่งเพ่กูเย็นเย็นมากรุณาสิมชีตาอเมตมาเทศชาติบ่เราสมาที่กรุณาเดียบลูกพิวทองเลยลูกกูเย็นเนี่ยมากรุณาบลูกพิวทองเลยทุกข์ยาวนี่เรื่องดูดีกูเย่แค่แค่รีจูนี่ราดีกูจีบอยู่ อากูเก็บรายได้ลงเงินลงจ่ายอะไรเนี่ยทุกข์ยาวนี่เรื่องปกติอยู่สานาท้าวท้าบีเอริทุกข์อะไรเนี่ยเนี่ยเสียชินเนี่ยเนี่ยเอ็ดวาระกูเนี่ยเนี่ยตบอดีอะเอริทุกข์ยาวนี่ได้กูที่สุดมีมีดูกูเลยทุกข์ยาวนี่เนี่ยอันนี้ท้าวเย็นเนี่ยนั่นลงเนี่ยมามาตาเชี่ยฮะ กรุณาพิพัวยาด้วยอันนี้ก็จะเดียวจะคุ้มเลยตู้มาเปลือกแค่แค่ได้โจนี่ได้สุดละอันนี้แค่แค่ได้โจนี่นะกูชื่อมีเจ้าอาเปลี่ยนดีกรุณาเย็นมาพิบอลนะเพราะบีอันนี้กรุณาพิลาลุเชนเลยกรุณาเดียห์ฮะเป็นลูกพิลุเชนกูเย็นมากรุณาที่สามีบีนุบย้อนในตะเลส่วนวิเหตุปะ ตโมตัมปติตัวดุขะปิลุเรสิกเกนตัว
ดูเดียวหาเจนนี่นะดูข้าพเจ้ามาหมอบุตัวโตมันเจนนี่ตัวบริยาเด็กปูบีรอตัวดูเดียวดูข้ายาวสี่เจนนี่สี่สันนารีหาพี่บอลได้เด็กเอรีดูข้าพเจ้าเนี่ยตัวบริยาลงว่าเจ้าตัววิสุนดากรุณาอมยันเนี่ยกรุณาพี่ตัววิเอรันลูมาหมอบุเนี่ยดูข้าเปลือดเสียกิมยาวเด็กคู่เพศที่ยาวตัวบีโร่ต้องก้าสุราพิจารณาแต่ช่วยเจาดูข้าเปลือดเสียกิมยาวเนี่ยมันก้าวเสียเสียมูต้องก้าตัวเองดูข้ากูไม่จีนไหนไม่ชิวไหนลูกเย็นเองก็ต้องก้าพิจารณาดัดดัดทีเอร่าส่วนนั้นกรุณาพิจารณาบีโร่สุราต้องก้าเนี่ยกรุณาเนี่ยเซนเซนตูเด็กบอกอุบมาจิตะคุเซนาจิยาต่อการเนกรุณาเนอุบมาหลังคีมาอสีเรียมเชลุลุนยาวเซยงยาวลัดเตียวกะคุสุยมิวเตียวกะมตีเด็กบอกกูตัวจีเด็กตอนที่เรียกขามาในยาวลุงบอกมาตุนีเรศิดะมาชินะในยาวสุลุงเราดูข้ายาวก้าไอซีเรียมเชฟิเซียงยาวละกู้สวยมิวบอกจ้าเราพิมาลิพิยาลีเชนสวยโตกับปาเสียปูเลยแต่มาเชมามลาเสียปูละกู้สวยมิวพูดไปได้จ้าเราเรื่องลูกเสียมาปูโอ้ตนาบาร์เลยเราไปปีตัวเอริมากรุณาสุราไอ้ต้องกับพี่ตัวเองกรุณาไม่好找อากูดูพี่ตัวเองไอ้จ้ะแต่หน้าบ้านเนี่ยเส้นเราไม่ใช่เนาะแต่หน้าบ้านเนี่ยเส้นเราตัวกูดูเขาไม่เอาสิจริงเนี่ยทั้งหมดกรุณาใช่ไหมไอ้เกี่ยวกับต้องกับพี่ตัวเองส่วนกูเองกรุณาที่สาวทาราพี่สีตัวเองนี่เว้ยเดียวเปล่าส่วนยาวตัวเองถ้าเราตีบุตรอันนั้นเนาะแกน้าวตะคูจิเอามุทิตาสวาวจิมุทิตาอะไรดูเรียกูก็ฉันน่ะเจ้าว่าเสียเจเนจูสีบ้าพิชฌงเสียเจนสุเรปกูเดียวค่ะกูเทนนาเดปูบีโรตัวฉันน่ะตัวอะไรพิชฌงตัวมุทิตาพิชฌงเลยสิวันตาในเนี่ยวอดียาสิเรวันตาตู้เย่ส่งเย่หมู่กิจสารบารมีเจริญสีไม่ผิดผู้เนาะเจริญสีไม่ผิดผู้ไอ้ตาไม่ผิดผู้ไอ้ตาเก่งเนี่ยตัวเดียวสิเด้อไอ้ตู้เย่ปุ่งเย่ก็รับบารมีสุรสิลูรีฮะตู้มีก้องสาระกูสิเท่ากับมาเปลี่ยนในบุษราสิเด้อเนาะตุ้มยาก้องซาลุษิมาจ้าจิมมาดูว่าพี่จีบว่าอุษาดูเด็ดตัวเลยมาดูว่าพี่อมเย็นตัวเลยจ้าจ้าตัวเลยสิมาจ้าจิมเอริยาอารติลูกคนมาเปลี่ยวอุษกันลูกจะเป็นอะไรก้องเดินบ่มาสิกันมาเปลี่ยวไหนอารติวิกาตาพิสุปตาอารติจักดูเรียเป็นมันเลยตัวดูจีบวันตัวเราโกเสียไม่เปลี่ยนไหนนะเอริไม่เปลี่ยนไหนเนี่ยตัวบอดี้เราว่าเปลี่ยนตัวอะไรปงยี่ห้อมุริดายปงยี่เพย์ชินนั่นไหนเนี่ยเปลี่ยนมวยไหนเนี่ยโกจีบวันตัวเราเสียที่มาขันท้ายอะไรตัวตุยาท่าเลยชินนี่ก้อนนี่โกชินนั่นนี่เลยเอร่ามุริตาเยปงเยเพลลดโซโลเลยดอกตู้เป็นลูกที่สาวยามเลยดูสวยตัดดานนะตั้มบัดดิทัดนะประทานตัวเยเอาเมียมู่กูชุบเมียนเจฮามุริตาพิพูดเลยจังได้ยาวเลยดูเดียวเยเอาเมียนจีบวามู่กูอายุบิวปีโรมุริตาเดียวปวายดูโซโลเลยปอเนาะ
kami eri muru murida deyaha pipi sone anita peluha lelose arati ubatamo tambadi tumia cipwa ra sure poma sikap mapio mui naibu makanza naibu solusina makanza naibu sure sikpio tawi solusina da murida omnya tawi do pior no Peluwe jiwa re pio pio cina de ayah de pahata tambo piye pio cina sini di duriha duriau jiwa lu si tu piye pio biro pio tak de no piye pio tak de so oh a jiwa ma bo pari lauta ko ne so piye piu huri itu, jadwal tu iraru, lautan itu, piang laut ni tu bobo, alihnya macam usul itu bobo, tuh ada jiwa lara, alihnya macam ada tu bobo, pola lusiano, era, murid apa jangan, terusun, ke ubi kaca lo, kalle, dah lu mimi ada tu bobo dia be ubi kaca, tadi tu misata kara lekana. Ubeka, terwari poma, nyatare si, tebora tanai, nyatare si sura, luri mama nyatare si tak bahal esu, cien temu boyen tepo, meduja, no, cien si dagat temu boyen si dagat temu, oh cien mungkin nakut masih bene, nyatare si tanai na, ubeka, nyatare si tanai. Dhamma bhava dhadana rata alam niru nimya shuza naine kesa jishu naine kesa shire padiga nuneya pisupatana tuye pongyega ro bharo se upikhaya pongyega mondi jen le mishivu chikhenya le mishivu amon le mabhavu achi le mabhavu naku jama nera upikha no Mauna le mau, ceda le mau. Eri jama nyadare ni tapong yeha ubeka lo kore. Eri lu nyadare maunje, cekhenye, sanjenye, lain leojen surari. Piyokin doa wiri suye di ubeka ya tepo. Tapi ubeka ku belu piyotong mulai suye. Kamata kata. Dhadana Pradhana. Tarwa Sura Kukane Kuwe Sura Gu Sinza Thaya. No? Ubekha Thanai Mokde. Tule Tukane Tu Ngale Ngakane Tu. Tarwa Sura Kolo Bejin Lule Yajima Yame. Koga Mouni Lule Jom Shivu. Chinni Lule Jom Shivu. Tule Tukane Tu. Tarwa Rekhu Kanakhu Sura Hu Senyin Senza Chijin Aapshin Tupo Ma Chichin Mongyin Hu Shochan Nai Biro Ubekha Hu Thurong Lu Yare Lu Thurong Solo Hipo No? Elu Thurong Lu Yare E Chichin Mongyin Kendwa Vi Suyin Da Ubekha Ye Aumye Mube Pshete Po Eite Me Amma Mati Lu Luriha Liliu Shura La Shira Akaunlah, asulah, makwajah nain lu Lidhi Yishura Liu Jara Ubekhaya Pyasimu Ubekhaya Sura Titi Tata Chichi Monye Kene Pakupshya Tama Luha Chichi Allah, Monsi Allah Gu Mati Vene Thongnong Thay Nain Pshini Lu Lidhi Yishura Liu Jara Liu Bama Mati Lu Lidhi Yishura Liu Jara Ubekhaya Mahaupu Lu Solo Hipo No? Eri Pyamesu Deya Liva Pyamavihara Deya Liva Ha Koyene Nalone Pyusu Pyotong Bilu Pyamesu Deya Re Koyene Yaula Vishwe Eri Pogua Miamiyate Pogu Pyeta Miamiyate Pogu Re Pshila Lushin Miamiyate Logu Lojata Pyeta No? Pya Launo Reha Akulu Parami Seva Pshichinaha
พี่มาวิหารสุเรนั่งลงมาก็เช็คกันวิโรพี่จะยังไงพี่ตัวเบลูเช็คกันวิโรพี่จะอะไรสุจิพี่อาเล่าหนูดีฮะที่แต่ละวันที่พ่อมาจูซีบ้าวลูลาร์เซ็ตเฉยเอานะไม่ได้เบลูก็เว็บเช็คกันซาซีเจเน่กันซาซีเจเน่เซ็ตสิเรกองซ่าเสียชนะเสียสิเรตระวาเรฮะลูไรกองซ่ามาบ่ฮู้ดูข้าอย่างเด็กปกุฎิสีไหนเนี่ยไอ้ดูข้าจงลาเด็กปกุฎิบ่มามาชิวใจเพลาเลยตีมาขันไหนเนี่ยนี่ทำอยู่เพลาเลยดูข้าเรียกเพชรพิลูเรศนาเรียเพลาเลยไอ้ละกรุณากูเทนเฮได้จีบวัดดูเดลาลูพิสงลาเรศวยวันตาไหนเนี่ยเอริพี่ปอลาร์เนี่ยตระวารีปอมาเพลย์ไลท์เด็ดสิเกมบีโร่ย่าดาร์เนี่ยสิเนี่ยนี่อุปขาลุมิดังกรุณามุริดาอุปขาสุเรดีสิท่าฮะยิ่งยันเด็กลูกลูกจาร์เนี่ยพี่อาลองปุ๊กยันดีฮะปารวิเซว่าพี่จิมูดเชี่ยกันเอาหนีพี่ละเอริเชี่ยกันเอาหนีว่าชีชัดดีบีโร่ตรวารีจูซีว่าหูสองเย็ดนี่เนี่ยกุศลปิศาจกูยาวิปีโดอาภิษฐานาบารมีสวรรค์จักรฐานาบารมีเลิศนี่มีเด็กเลิศคือพ่อสองเนาะฐานาบารมีกูเลิศเด็กตรวารีชนะบุปีกันสนเจเจอาภิษลูอันนี้เด็กปุกุริฮาปิศาจมาจาเลยแต่จะบูทานาอุชิวสันเราดีน่าจะคือจังดีตังอุบากาตังปริวิสยันดาตีลันตมาดียันดีกูจูสีวาหูลูลาเรตรวารีที่ไงเน้นนามูชาวบูเดตีลาสาวดีจังคือตีลาสาวดีจังเรสุระอเมียอาภิษกูก้าวอย่างตัวดียาวเช่นลูกเนาะงาบันดีลาลงลูกเองเป็นเจ้าบุษุเรด้วยดีในสาวที่จาระนี่โอ้เดชะเส้นน่าจีไรลูกเองตีลาสาวที่ระหะประตูมันมาที่ใครเอาเราได้ตัวไปแต่ว่าเรื่องเนี้ยสั้นๆบีด้วยไม่สุรุษเองบ้านนี้บ้านนั้นชาวเจเนสว่ากูก็ตัดธรรมะมาถ้าตุ้มยาวตัดกูก็ชาวเจนไล่เด็กเองกูจะติดสงยาเลยทุกข์ยาวเลยปกุมชิวอันเดียดานาช่องไล่เด็กเพียงกูจะพิสิบยาเด็กปกุมชิวกามิดูไม่ซาซาราช่องไล่เด็กเพียงกูจะคนได้ขับพิสิตัวเด็กปกุมชิวหมดดูมีหูมาที่ใครเอาตีลาสาวตีเลยถ้ามิตรเชคานาจาระดูมีหูมาที่ใครเอาตีลาสาวตีจาระเพื่อเด็กมุตตาวรากาช่องเจนไล่ตะเพียงปะดูมาจูซีวาเล่นแล่แล่ซาคายอะลุจูซีวาเปีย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 ตัวราสรอมชิแล้วจังตุรวามะที่ไกตุรามีริยะมุยเซวาต้องซาเจนอาภิญเลยเวตุรวามะที่ไกอ๋อบะลุลุเลยสุนมุยเซวาช่องเจนเนอาภิญกูมาติญญะนี่ยะละเรกูจูสองยันไหนเนี่ยกูมีตาจูจูสองยันไหนเนี่ยกูในงานจูสองยันไหนไอ้แกวิมุ่ยเสวะต้องช่วยนี่แม่สุรุษีกูจูเริ่มสองยันไหนมูกูปังวันเจงาปุกุรีจูเริ่มสองยันไหนมูโอ้มุ่ยเสวะสองยันหาเลยเว้ยกูมีตาจูจูกูจูกูมีตาจูจูกูรู้มีกูได้พี่จูสวัสดิ์ละเส้นเวบีรูปเช่นเอร่าจะมองลูกตีละสองตีละหาเลยประตูมันมันที่ใครบ้านสิเนสุเลยพี่แม่สุดียาเชคามีรูปตีละสองตีละแบบเช่นเดียวเพื่อนตัดว่ามันมันที่ใครบ้านสิเนสุเลยนี่เนสองตีถ้าพี่เอรีสองตีท่าเร่ตีละพี่สมุยาด้วยยามายังค่ะอเมียเร่มันนี่แม่สุรุษินตีละก็จูบเอาได้ได้จะมู
就帮母上下到阿片，你看嘛，都出来说的，哦，这个里大要比罗 ，renounce 老的啵，看伊这个送了比罗，地拉个天天烧烧布，到伊也请客比罗，你的他你看嘛，把比皮的说阿里的啵。တရဝရရဲ့အကျိုးစီးပွားကိုဆောင်ရွက်တဲ့အခါမှာတရဝရရဲ့အကျိုးဖြစ်ထွန်းစေသလားအကျိုးမဲ့ဖြစ်စေသလားဆိုတဲ့အသိဉာဏ်ဟာအမတန်မှအရေးကြီးတယ်အသိဉာဏ်မပါလို့ရှင်တရဝရရဲ့အကျိုးစီးပွားကိုမဆောင်ရွက်နိုင်ဘူးမမယွင်းနေကောင်းတဲ့ထင်ပြီးမကောင်းတာလုံးမိတတ်တယ်မကောင်းတာထင်ပြီးတော့ရှောင်မိတတ်တယ်တရဝရဟာအကျိုးမဖြစ်ထွန်းဟိတအာဟိတအကျိုးကောင်းရုပ်ကိုဖြစ်စေတတ်မှုဆိုးကျိုးကိုဖြစ်စေတတ်မှုဆိုတာလေကွဲကွဲပြားပြားသိဖို့ရအတွက်ပညာပါရမီဆိုတာဖြစ်ရရတယ်ပေါ့ဓမ္မပြည့်စုံတာအဲ့ဒါလို့ပညာရှိလာပြီးတဲ့နောက်မှာတရားရည်ရဲ့အကျိုးစီးပွားအတွက်အမြဲမပြတ်ကြိုးစားအားထုတ်မှုဆိုတာလည်းလိုအပ်တယ်ဒါကြောင့်မို့ဝိရိယပါရမီဖြစ်ရတယ်ဝိရိယပါရမီဖြည့်တဲ့အခါတရားရည်ရဲ့ကိုယ်ပေါ်မှာတုတ်ပြန်လာတဲ့အရာတွေကိုသိခံနိုင်ဖို့ရအတွက်ခန္တီပါရမီဆိုတာဖြည့်ရတယ်ကိုယ့်ရဲ့ဂရိသစ္စာတည်ဖို့ရအတွက်သစ္စာပါရမီကိုဖြည့်ရတယ်တရားရည်ရဲ့အကျိုးစီးပွားကိုဆောင်ရွက်တဲ့နေရာမှာအခိုင်အမာဆွဲဆွဲမြဲမြဲစောင့်တည်ဖို့ရအတွက်အထိတ်ထံပါရမီကိုဖြည့်ရတယ်လို့ဟောဘုရားလောင်းနေဟာမြင့်မြတ်သောစိတ်ထားကိုအခြေခံထားပြီးတော့ပါရမီတွေကိုဖြည့်ကြတာအဲ့ဒါလို့ဖြည့်ပြီးတဲ့အခါမှာနောက်ဆုံးကြတာပြမစိုးတရားနဲ့ပဲပြန်အဆုံးသတ်လိုက်တယ်မေတ္တာပါရမီနဲ့ဥပေက္ခပါရမီအဲ့ဒီနေရာမှာစဉ်းစားကြည့်ကရုဏာပါရမီမုဒိတာပါရမီမရှိဘူးနော်မေတ္တာပါရမီနဲ့ဥပေက္ခပါရမီပါရမီ7ပါးမှာပြမစိုးတရားတွေကနှစ်ခုပါပါရမီတွေဖြည့်ကျင့်ပြီးတော့မေတ္တာပါရမီရှိလို့သရဝရရဲ့အကျိုးစီးပွားကိုမေတ္တာရှိလို့ကိုယ်ကပဲစတင်ပြီးတော့လှုပ်ဆောင်ပေးတာမေတ္တာသူများကိုကူညီတယ်ဆိုတာအကျိုးစီးပွားကိုလိုလားတဲ့မေတ္တာနဲ့ကူညီတာဖြစ်တယ်အေးအဲ့ဒါဆိုရင်လုံလောက်ပြီလားလို့ဆိုလူတွေရဲ့စိတ်မှာမလုံလောက်တာရှိတယ်ဘာလို့ဆိုရင်ကိုကတစုံတယောက်ကိုကူညီပြီးတဲ့အခါမှာမလုံတတ်တော့ဆိုငါတော့ကူညီတာငါချက်တော့မကူညီဘူးဆိုရင်အတုံအလှဲ့စဉ်းစားလာတတ်ပေါ့နော်စဉ်းစားလာအဲ့ဒါဥပိ္ပခမရှိလို့ဖြစ်တယ်မေတ္တာယပုပ္ပကာရိနောမေတ္တာကြောင့်ကိုကရှေးဥစွာကူညီလိုက်တယ်ဥပိ္ခာယပစ္စုပ္ပကာရံနာတိတန္တိဥပိ္ခာထားနိုင်ရမယ်ကိုကိုကူညီထားတဲ့အပေါ်မှာသူစီကတုံ့ပြန်လာမယ်အရာတစ်ခုဘာတစ်ခုမှမမြော်လင်းနဲ့နောက်ဆုံးမှာကျေးဇူးတင်ပါတယ်ဆိုတာတောင်းမခံနိုင်နဲ့လို့ဆိုလို့နော်ကိုကူညီတာကိုအလုပ်သူစီကတုံ့ပြန်လာတာကိုအလုပ်မဟုတ်ဘူးအဲ့ဒါမှမွန်မြတ်တဲ့မေတ္တာအဲ့ဒီမွန်မြတ်တဲ့မေတ္တာကိုထင်းထင်းရှောက်ရှောက်ချင်းဟာဥပိ္ခာပဲဖြစ်တယ်။ဘာကြောင့်လို့ဆိုရင်လူတွေဟာမေတ္တာရှိလို့ကူညီတာဖြစ်တော့လဲပဲတုံ့ပြန်မှုလေးကိုတော့မျောလင်းနေတတ်တယ်ပေါ့။အဲ့ဒီတုံ့ပြန်မှုကစမမျောလင်းမှုခိုးခေဆိုလို့ရှင်ဟုတ်လားလက်ဖွဲ့ကိစ္စတွေနဲ့ပတ်သက်ပြီးငါတို့ကဘလောက်ဖွဲ့တာလက်ဖွဲ့အလူလက်ဖွဲ့ပဲဖြစ်ဖြစ်မင်္ဂလာလက်ဖွဲ့ပဲဖြစ်သူ့ချာတော့ဘလောက်ဖွဲ့ဆိုမင်းငေါ်တတ်ကြတယ်လေသူအဲ့ဒါမေတ္တာအစ်စ်မဟုတ်ဘူးဆိုရင်အဲ့လိုဖြစ်ဥပိ္ပခာမရှိဘူးဆိုရင်လည်းအဲ့လိုဖြစ်အဲ့ဒါကြောင့်မို့မေတ္တာနဲ့ဥပိ္ပခာနောက်ဆုံးမှအရေးကြီးဆုံးမြင့်မြတ်တဲ့ပုဂ္ဂိုလ်ပါရမီဆိုတာမြင့်မြတ်တဲ့ပုဂ္ဂိုလ်ရဲ့လောရပဲမြင့်မြတ်သောစိတ်ထားနဲ့လောရတဲ့အလုပ်တွေဖြစ်လို့ပါရမီလို့ခေါ်တယ်ဒီတရားတွေဟာဖះလောင်းနေတာဖြစ်ကျင်ရတာမဟုတ်ဘူးမြင့်မြတ်တဲ့နှလုံးသားရှိတဲ့ပုဂ္ဂိုလ်တိုင်းဟာဒီလုပ်ငန်းတွေကိုလွတ်ဆောင်ရမှာဖြစ်တယ်။အတိုင်းအတာတစ်ခုအရာကိုယ့်ရဲ့အတိုင်းအတာ level တို့ degree တို့အရာအကျိုးတရားဆိုတာရရှိပါ။ဖျားဖြစ်အောင်ဖြစ်ပဲဆိုလို့ရှိရင်တော့အတိုင်းအတာက၄သိင်းချင်းနဲ့ကဘာတသိင်း။တ
ဒါနာဖြည့်တာအစဉ်သုံးစစ်ပြမပစ္စည်းလှူမယ်ကိုသွေးသားအင်္ဂါခြေလက်ကိုလှူမယ်အသက်ပါလှူတယ်သီလဆောက်တည်တာလည်းထို့တူပဲနော်ပြမပစ္စည်းဥစ္စာအပြည့်ခံပြီးတော့သီလဆောက်တည်တယ်အင်္ဂါခြေလက်အပြည့်ခံပြီးတော့သီလဆောက်တည်တယ်နောက်ဆုံးကအသက်အသေးခံပြီးသီလဆောက်တည်တယ်လို့ဒါနာပါရမီဥပပါရမီပရမထပါရမီဆိုတဲ့အဆင့်နေနဲ့ဖြည့်ကျင့်သွားနိုင်တယ်ဆိုလို့ရှိရင်လူတိုင်းလူတိုင်းဟာဓိဂရီလည်းပဲပြည့်သွားပြီဆိုရင်တော့ဘုရားတော်ဖြစ်နိုင်တယ်လို့ဆိုလို့ဒီမြင့်မြတ်တဲ့လုပ်ငန်းတွေဟာအမြင့်မြတ်ဆုံးပုဂ္ဂိုလ်ဖြစ်သူရောက်ရှိနေတာလဲဒီအလုပ်တွေပဲဒီစိတ်တွေသဘောထားတွေပဲလောကမှာဘုရားတဲ့မြတ်တဲ့ပုဂ္ဂိုလ်မရှိဘူးဒါကြောင့်မလို့တို့တွေဟာရှင်နေနှလုံးထဲမှာမေတ္တာကရုဏာမုဒိတာဥပေက္ခာဆိုတဲ့ပြမစိုးတရားတွေကိုထားနိုင်အောင်တို့တွေကြိုးစားအထောက်ကြားမှာဖြစ်တယ်ဆိုတာကိုမှတ်သားနိုင်ယူချဖို့ဖြစ်ပါတယ်တရားချစ်ခင်သူတော်စင်ပြိဋ္ဌပေါင်းတို့မြတ်ဗုဒ္ဓရဲ့အဆုံးအမမြင့်မြတ်သောစိတ်သဘောထားဆိုဒီမှာအခုပြောခဲ့တဲ့မေတ္တာကရုဏာမုဒိတာဥပေက္ခာပြမစိုးတရားများသာဖြစ်တယ်ဖျားလောင်းနေကိုယ်တိုင်ကလည်းပဲဒီမြင့်မြတ်သောစိတ်ထားကိုအခြေခံပြီးတော့ပါရမီတရားတွေကိုဖြည့်ကျင့်သွားတာဖြစ်တယ်။တို့တွေလည်းဒီအခြေခံမြင့်မြတ်သောစိတ်ထားတွေထားပြီးတော့ပါရမီတရားတွေကိုဖြည့်ကျင့်ရမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီတတိထားပြီးတော့ကြိုးစားအထောက်နိုင်ကြပါစေကုန်တည်း။